อนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระศิลโชโต ขอโอกาสคณะสงฆ์นะ ขอเจริญพรญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 28 มกราคมนะ 2569 นะ กิจกรรมนะ การฟังธรรมนะ ก็จะได้กระตุ้นให้เรานะ ฉลาดขึ้นนะ เกิดปัญญานะ เกิดสัมมาทิฏฐินะ สัมมาทิฏฐิเป็นสิ่งที่สำคัญที่สุดนะ ในการที่จะปฏิบัติธรรมนะ ถ้าเกิดบ่ได้สัมมาทิฏฐินะ การปฏิบัติธรรมนะ มันก็เป็นไปบ่ได้นะ ความเข้าใจนะ แต่ละคนจะปฏิบัติได้บ่ได้ก็ตามนะ จะต้องได้สัมมาทิฏฐิก่อนนะ เข้าใจแล้วเฮ็ดบ่ได้ก็มีนะ แต่ว่าก็ต้องเข้าใจก่อนไงนะ การที่จะเฮ็ดได้ต้องมาจากความเข้าใจก่อนนะ คันบ่เข้าใจแล้วมันก็แฮ่งจะบ่เฮ็ด จะไปเฮ็ดก็บ่ได้เลย เพราะว่าคนที่เฮ็ดได้ต้องมาจากความเข้าใจ เห็นบ่ คนมันสิขับรถเนี่ย มันก็ต้องฮู้แล้วว่าสตาร์ทตรงใด สตาร์ทรถตรงใด อันใดเบรก อันใดคันเร่งนะ อันใดเกียร์ อันใดเลี้ยวซ้ายเลี้ยวขวาจั่งใด ต้องรู้จักนะ ต้องเข้าใจนะ ต้องเข้าใจข้อมูลก่อน แล้วก็จั่งไปหัดขับ เห็นบ่นะ หัดขับ บางคนก็สิขับบ่เป็นเลยนะ หัดเท่าใดนะ ก็ฮู้อยู่ อันนี้เบรก คลัตช์ คันเร่ง อันนี้เกียร์ หนึ่ง สอง สาม สี่ ห้า นะ รู้จักหมด แต่ว่าขับบ่ได้ ขับไปก็ขับบ่ไปบ่มา บางคน เห็นบ่ มันขับบ่ได้ บ่กล้า บางคนฮู้อยู่นะ แต่ว่าบ่สามารถเฮ็ดได้ เนี่ย บางคนก็เข้าใจแล้วก็เฮ็ดได้บัดนี้นะ เก่งพร้อมบางคนนะ เนี่ย แต่ว่ามันก็มาจากความเข้าใจนะ คำว่าสัมมาทิฏฐินะ ก็เหมือนกันนะ มันคือความเข้าใจในการที่จะมาปฏิบัติเพื่อความดับทุกข์นะ สัมมาทิฏฐินี่หมายถึงการเดินมรรคนี่นะ การเจริญมรรคนะ การเจริญมรรคก็ต้องได้สัมมาทิฏฐิ ถ้าเฮาบ่ได้สัมมาทิฏฐิ เฮาเจริญมรรคบ่ได้ มันว่าทุกข์นะ ให้เรียนรู้ แม่นบ่ ในอริยสัจ ทุกข์ให้เรียนรู้นะ สมุทัยให้ละนะ ให้รู้จักทุกข์หนึ่งละนะ รู้จักเรียน รู้จักศึกษาเรื่องของทุกข์นะ สมุทัย เหตุของทุกข์ให้ละนะ คือความโง่ คือกิเลสนั่นแหละนะ ความโง่หลงยึดมั่นถือมั่นให้ละนะ นิโรธหรือนิพพานให้ทำให้มันแจ้ง ให้มันแจ้งก็หมายถึงให้เข้าใจเรื่องนิโรธ เข้าใจเรื่องนิพพาน บ่แม่นว่าเขาเว้าเรื่องนิพพาน เว้าเรื่องนิโรธเนี่ย เป็นเรื่องนะ ของพระอรหันต์ เฮาเฮ็ดบ่ได้ บ่เฮ็ดให้แจ้งนี่ บ่แจ้งก็คือบ่เข้าใจ บ่เฮ็ดให้ฮู้แจ้ง บ่เห็นแจ้ง อันนิพพานนะ มรรคคือหนทางเดิน คือทางจัดการให้เจริญนี่นะ ให้เจริญ คือให้ปฏิบัตินั่นล่ะ ให้เจริญมรรคนะ โดยอาศัยนะ สัมมาทิฏฐินะ คือความเข้าใจนะ เสียก่อน มันก็จั่งจะเจริญมรรคได้นะ ต้องได้สัมมาทิฏฐิ คันบ่ได้สัมมาทิฏฐิก็เจริญบ่ได้นะ ต้องเข้าใจนะ พอเข้าใจแล้วมันก็จั่งจะรู้ว่าจะปฏิบัติแบบใดนะ เข้าใจว่าหนึ่ง เรื่องของคำว่าสัมมาทิฏฐิเนี่ยนะ เน้นนะ ก็จะเน้นในเรื่องของอริยสัจนะ คำว่าสัมมาทิฏฐิมันเป็นเรื่องของอริยสัจสี่ บ่เน้นเรื่องโลกอิหยังดอกนะ บ่เว้าเรื่องของวิชาทางโลกนะ บ่ได้พูดเรื่องศีลอิหยังก็บ่แม่นนะ เพิ่นเน้นสัมมาทิฏฐินี่ เน้นเรื่องของนะ เน้นเรื่องของรูปนามขันธ์ห้ามากกว่านะ เน้นให้เห็นว่า เนี่ย มันมีรูปนามขันธ์ห้าปรากฏอยู่นี่นะ ที่มันนะ เป็นอนิจจังทุกขังอนัตตา อันนี้คือกันนะ เรื่องของสัมมาทิฏฐิ ต้องเข้าใจเรื่องรูปนามขันธ์ห้าที่มันเป็นอนิจจังทุกขังอนัตตานะ มันบ่สามารถยึดมั่นถือมั่นให้เป็นตัวเป็นตนได้ นี่ต้องเข้าใจเรื่องนี้นะ คันเฮาบ่เข้าใจ เฮาไปยึดมั่นถือมั่นเนี่ย เขาเรียกว่าบ่ยอมละนะ บ่ยอมละสมุทัยไงนะ มันก็เป็นทุกข์อยู่แล้วนะ ทุกข์นะ บ่เรียนรู้มันนะ บ่เรียนรู้ ก้อนทุกข์ขันธ์ห้ามันเป็นทุกข์นะ บ่เรียนรู้มันไง นะ ขันธ์ห้านั้นเป็นทุกข์เนี่ยนะ เฮาบ่เรียนรู้มันบ่ คำว่าทุกข์เนี่ยนะ ทุกข์ในขันธ์ห้ามันมีอยู่ แม่นบ่ แต่บ่เรียนรู้ บ่เรียนรู้ บ่ศึกษา สมุทัยนะ คือกิเลสความโง่หลงไปยึดมั่นขันธ์ห้า คือก้อน ไปยึดมั่นก้อนทุกข์ ก็บ่ยอมละอีก ไปยึดมั่นเป็นตัวเป็นตน ข้อยทุกข์ โอ้ ข้อยลดทุกข์ ข้อยลดเป็นทุกข์ ก็ โอ้ เจ้าไปยึดมั่นก้อนทุกข์ไง เจ้าบ่ยอมละนะ บ่ยอมเฮ็ดพระนิพพานให้มันแจ้งในใจเจ้าของ บ่ละ มันก็บ่แจ้งจักเทื่อนะ บ่เห็นนะ เนี่ย บ่เข้าใจเรื่องรูปนามขันธ์ห้า บ่รู้จักอนิจจังทุกขังอนัตตานะ ละบ่เป็น ปล่อยบ่เป็น วางบ่เป็น ยึดมั่นถือมั่นอยู่ อันนี้คือสัมมาทิฏฐิก็บ่เกิดนะ เมื่อสัมมาทิฏฐิบ่เกิดนะ ปัญหาที่ตามมาคือว่านะ มันก็ปฏิบัติบ่ได้นะ ปฏิบัติบ่ได้ ทั้งที่ปฏิบัติธรรมมันบ่ได้เป็นเรื่องยากนะ บ่ได้เป็นเรื่องยุ่งยากอีหยังนี่นะ บ่ยากส่ำกินกล้วย คือจั่งเพิ่นว่า บ่ยากส่ำกินก๋วยเตี๋ยว คือจั่งครูบาอาจารย์ท่านบอกนั่นแหละ จริงๆ นะ จริงๆ เด้นี่ บ่ได้เว้าเล่นนะ นะ ตัวปฏิบัติจริงๆ มันบ่ได้ยาก แค่ว่ามันนานนะ มันนานเบิดกิเลสแค่นั้นเองนะ มันต้องใช้เวลานะ มันต้องมีสติมาก ต้องมีนะ ต้องฝึกมากนะ มันเฮ็ดบ่ได้ยากไง นอนอยู่ก็เฮ็ดได้ การปฏิบัติธรรม ยืน เดิน นั่ง นอน กิน ถ่าย เฮ็ดได้ทุกอิริยาบถนะ แค่บ่หลับอะนะ แค่บ่หลับก็หมายถึงมันบ่ได้นอนหลับอะนะ บ่ได้นอนหลับ บ่ได้นั่งหลับนะ คันหลับแล้วเรียกว่าสติมันบ่มีแล้ว ปัญญาก็บ่พิจารณา บ่เห็นความจริง อันนี้เขาเรียกว่าหลับไปแล้วก็บ่พิจารณาหยังไง คนหลับนะ คนหลับก็ส่ำคนตายหั้นล่ะเว้ยนะ จะให้เฮ็ดหยังก็บ่รู้นะ มันบ่มีการพิจารณานะ จะละนั่นละนี่ก็นะ บ่เป็นนะ เฮานะ คันยังบ่หลับนะ มันก็เลยปฏิบัติได้ไงนะ ส่วนว่าผู้ใดจะมีสติปัญญาปฏิบัติได้ตลอดหรือบ่ตลอด อันนี้มันอยู่ที่นะ อินทรีย์ เขาเรียกว่าอินทรีย์นะ อินทรีย์มันแก่ มันปฏิบัติได้ตลอดนะ คันยังบ่เบิดกิเลสก็เรียกว่าการปฏิบัติต่อเนื่องตลอด เพิ่นก็ขึ้น เพิ่นก็ว่าเป็นพระอริยบุคคลไง พระอริยบุคคลก็มีโสดาบัน สกิทา อนาคา ก็แล้วแต่นะ แต่ว่าพระอริยบุคคลเนี่ย สามนะ สามอย่างเนี่ย ธรรมชาติสามอย่างนี่ โสดาบัน สกิทา อนาคาเนี่ยนะ ธรรมชาติสามอย่างเนี่ย คือปฏิบัติอยู่ตลอดนะ บ่ขาดจากการปฏิบัตินะ บ่ได้ขาดจากการปฏิบัติ ส่วนนอกเหนือจากนั้นนะ นอกเหนือจากนั้น คันคนได้สัมมาทิฏฐิก็ได้ปฏิบัติบ้าง บ่ได้ปฏิบัติบ้าง ส่วนพระอรหันต์นั้น คือหลุดพ้นไปแล้วไง บ่ต้องปฏิบัติหยังนะ คนที่ได้สัมมาทิฏฐิก็ได้ปฏิบัติบ้าง บ่ได้ปฏิบัติบ้าง ก็เพราะว่าอินทรีย์ยังบ่แก่นะ อินทรีย์เฮายังบ่แก่ มันก็ได้ปฏิบัติบ้าง บ่ได้ปฏิบัติบ้างนะ ส่วนคนที่ยังบ่ได้สัมมาทิฏฐิ บ่ได้ปฏิบัติเลยนะ บ่ได้ปฏิบัติเลย การปฏิบัติเป็นแค่การปฏิบัติกรรมนะ เป็นกรรม จริงๆ แล้วนะ จะบอกว่าคนที่ได้สัมมาทิฏฐิแล้วยังเป็น มันก็เป็นปฏิบัติกรรมบ่ มันก็เป็นปฏิบัติกรรมเหมือนกันนะ เพราะว่ามันยังบ่หมดตัวตนนะ มันก็ยังต้องส่งผลนะ ต่อตัวตนอยู่นะ แต่มันบ่มี คนที่เขาได้สัมมาทิฏฐิอยู่ ก็เรียกว่ามันไปสู่ธรรมอยู่นะ ไปสู่ธรรมนะ ที่มันจะหลุดพ้นอยู่ ส่วนผู้ยังบ่ได้สัมมาทิฏฐิ มันบ่ไปสู่ธรรมะที่มันจะหลุดพ้นไง มันเป็นเรื่องของโลกิยะล้วนๆ นะ เป็นเรื่องของโลกิยะ บ่มีโลกุตตระเข้ามาปนนะ บ่มีโลกุตตระเข้ามาปนนะ บ่มีเรื่องของการที่จะละตัวตนเข้ามาเกี่ยวเลย อันนี้คือคนที่ยังบ่ได้สัมมาทิฏฐิ ก็จะหลงนะ หลงรูปนามขันธ์ห้าเป็นตัวเป็นตนนะ บ่เห็นอนิจจังทุกขังอนัตตานะ เห็นแค่ว่านะ ทุกอย่างนะ เป็นตัวเป็นตน เป็นคนเป็นสัตว์ เป็นเฮาเป็นเขานะ ความเห็นจะเป็นแบบนี้นะ คำว่าสัมมาทิฏฐิมันหมายถึงความเห็นถูกไงนะ ความเห็นถูก เห็นบ่ ความเห็นของคนทั่วไปก็จะมองว่านะ รูปนามเป็นตัวตนนะ มีตัวตนอยู่ในรูปกับนาม ในร่างกายจิตใจนี่ นี่ความเห็นของคนทั่วไปที่ยังบ่ได้สัมมาทิฏฐินะ ก็จะเชื่อแบบนี้นะ เชื่อลงไป ยังลงไปเด็ดขาดว่านี่มีเฮาอยู่จริงๆ ในรูปนามขันธ์ห้านี่เป็นเฮาจริงๆ นะ บ่มีความเห็นที่ว่าเป็นอนัตตาเลย แม้แต่หน่อยหนึ่งนะ มันก็เชื่อว่าเฮานะ เฮาทุกข์ เฮาก็ต้องแก่ เฮาก็เจ็บตายเป็นธรรมดานะ เชื่อว่าเป็นเฮา แม่นบ่ นะ มีความเห็นว่าเป็นเฮาไง มีเฮาแก่ มีเฮาเจ็บ มีเฮาตาย อันนี้คือความเห็นของปุถุชนนะ คนที่ยังบ่ได้สัมมาทิฏฐินะ คนที่เป็นปุถุชนที่ยังบ่ได้สัมมาทิฏฐิ ส่วนปุถุชนบางคนอาจจะได้สัมมาทิฏฐิแล้ว ทีนี้พูดถึงคนที่ได้สัมมาทิฏฐินะ มันก็เห็นคือกันนะ เห็นว่านะ ร่างกายจิตใจนี่นะ บ่ได้เป็นตัวตนนะ ความเห็นนะ ความเห็นมีเหมือนกันนั่นบ่ล่ะนะ ความเห็น แต่ว่าผู้หนึ่งเห็นเป็นตัวเป็นตนนะ เชื่อเป็นตัวเป็นตน ว่ามีเฮาแก่ มีเจ็บ มีตาย อันนี้คือคนที่ยังบ่เกิดสัมมาทิฏฐิ ส่วนเกิดสัมมาทิฏฐิแล้ว คำว่าสัมมาทิฏฐิจะบอกเลย ชี้ลงไปเลยว่านะ บ่มีนะ เฮาแก่ บ่มีเฮาเจ็บ บ่มีเฮาตาย เพราะว่ามันบ่มีความเป็นตัวตนอยู่ในขันธ์ห้า รูปนามกายใจเนี่ย อันนี้คือความเห็นคือเด็ดขาดเลยนะ สัมมาทิฏฐิจะต้องใช้คำว่าเด็ดขาดนะ บ่แม่นว่ายังลังเลอยู่ว่า เอ๊ะ มันแม่นอยู่บ่ ความเห็นอันนี้ ลังเลสงสัยนี่ นี่คือมันเห็นบ่เด็ดขาดนะ แต่ว่าจะเด็ดขาดแบบเด็ดขาด มันต้องขึ้นถึงภูมิพระ มันบอกว่านะ เพิ่นบอกว่าขึ้นถึงภูมิพระอริยะพุ้นนะ จึงจะตัดความลังเลเลย คนที่ได้สัมมาทิฏฐิบางทีอาจจะย้อนกลับได้เหมือนกันนะ แต่ว่าความเห็นจั่งซี้มันก็จะเกิดนี่ สัมมาทิฏฐิเกิดแล้วมันก็ต้อง ในชั้นของความเห็นน่ะนะ มันก็ยังมองเป็นว่า มองเห็นว่าเนี่ย รูปนามกายใจนี่นะ บ่เป็นตัวตนจริงๆ บ่มีเฮานี่วะ บ่มีเฮาในนี่ บ่มีเฮาในรูปนามนี่ บ่มีเฮาแก่ บ่มีเฮาเจ็บ บ่มีเฮาตายนะ โดยชั้นของความเห็นต้องเป็นแบบนี้อยู่แล้วนะ โดยสัมมาทิฏฐินะ ในคำว่าสัมมาทิฏฐิ เมื่อมันมากขึ้นไปกว่านั้นนะ ภูมิจิตมันว่านะ มันเข้าไปสู่อริยภูมิ มันจะโสดาบันไปเนี่ย ความเห็นจะบ่ตีกลับไง มันจะบ่ย้อนกลับ เห็นจั่งใดก็คือเห็นจั่งนั้นนะ ละได้เลย ละความเห็นผิดได้แบบเด็ดขาด เบ็ดเสร็จเด็ดขาดนะ อันนั้นคำว่าสักกายทิฏฐินะ ละความเห็นผิดได้เด็ดขาด แต่ถ้าเฮายังย้อนกลับไปนึกคิดว่า เอ้า มันยังเป็นเฮาอยู่ ยังเห็นว่าเป็นเฮาอยู่ อันนั้นคือมันบ่เด็ดขาดไงนะ ยังบ่เด็ดขาด แต่จริงๆ แล้วคำว่าสัมมาทิฏฐิมันต้องเด็ดขาดแล้วนะ บ่ต้องถึงขั้นพระโสดาบันดอก แค่คำว่าสัมมาทิฏฐิมันก็ต้อง คันเฮาเกิดสัมมาทิฏฐิจริงๆ ไง ความเห็นมันก็ต้องเด็ดขาดไปทางที่ว่ามันบ่มีตัวตนนะ อยู่ในรูปนามขันธ์ห้าแล้วนะ เป็นทางที่จิตมันน้อมไปแล้วนะ ทางของจิตมันน้อมนะ แต่มันอาจจะมีอีกสื่อกระตุ้นอย่างอื่นมาเฮ็ดให้ความโง่มันเกิดขึ้นมาได้อีกนะ เพิ่นก็เลยบอกว่า ถ้าเกิดยังบ่เป็นโสดาบันเนี่ย มันอาจจะเปลี่ยนแปลงไปได้นะ คนที่แค่ได้สัมมาทิฏฐินี่นะ ยังเปลี่ยนใจได้อยู่นะ ยังบ่เด็ดขาดนะ ยังบ่เด็ดขาดมาทาง บ่คือพระอริยบุคคล พระอริยบุคคลนี่บ่มีทางที่จะกลับคืนนะ บ่กลับคืน บ่เปลี่ยนนะ บ่เปลี่ยนใจอะนะ บ่เปลี่ยนใจเด็ดขาด คือหนักแน่นนะ ไปทางนั้นแล้วนะ บ่เอนมาทางนี้นะ คือว่าน้ำหนักคือหนักไปทางพุ้นนะ บ่สามารถที่จะ คันแม่นเสามันเอนไป คือมันเบิดสิทธิ์นี่ไปซุกคืนมา มีแต่มันสิล้มไปทางนั้นอย่างเดียวนะ แต่บ่ฮู้ว่ามื้อใดมันสิล้ม แม่นบ่ เสาเพราะมันเอนนะ มันเป็นเสาต้นใหญ่แล้วไง เสามันหนัก บ่มีไผสิไปซุกขึ้นมาได้ นอกจากสิไปใส่รถมาดึงมาลากนะ เบิดสิทธิ์ที่เฮาสิไป คันได้เอนไปทางนั้นแล้ว แล้วมันก็สิล้มไปทางนั้นนะ อันนี้คือผู้เป็นโสดาบันแล้วนะ บ่กลับคืนนะ บ่กลับคืนมานะ บ่เปลี่ยนนะ บ่เปลี่ยนใจไงนะ ตัวสัมมาทิฏฐิมันก็สำคัญนะ สำคัญในการที่จะเอามาปฏิบัตินะ คนทุกคนต้องเข้าใจนะ ต้องเห็น คันเฮายังเห็นนะ เห็นว่านะ รูปนามนี่เป็นตัวตนอยู่นะ มีเฮาเกิด เฮาแก่ เฮาเจ็บ เฮาตายอยู่นะ ยังเชื่อว่าเป็นแบบนี้ มันก็จะบอกได้ชี้ชัดไปเลยว่า สัมมาทิฏฐิเฮายังบ่เกิดด้วยซ้ำไปนะ ยังมีเฮาแก่บ่ มีเฮาแก่บ่ เฮานี่แก่อยู่นี่ อันนี้คือเฮาลองพิจารณาว่า คันยังเห็นว่าตัวเองแก่อยู่เนี่ยนะ รูปนามขันธ์ห้านี่ เป็นเฮา เฮาแก่ นั่นคือสัมมาทิฏฐิเฮายังบ่เกิดด้วยซ้ำไปนะ แล้วความแก่มีอยู่จริงบ่ มีอยู่จริงนะ แต่ว่ามันบ่มีเฮาอยู่ในความแก่นี่นะ ขันธ์ห้ามีอยู่จริง รูปนามกายใจมีอยู่จริง แต่ว่าความเป็นนะ เฮาจะบ่มีอยู่ในความแก่หรือความเสื่อมของสังขารเนี่ย ความเห็นจะต้องเป็นแบบนั้นนะ ความเห็นในจิตวิญญาณเฮาจะต้องเห็นว่า บ่มีเฮาอยู่นี่นี่นะ บ่มีเฮาแก่ดอก บ่มีเฮาเจ็บ เฮาป่วย แล้วก็บ่มีเฮาตายนะ ถึงยังละได้บ่หมดก็ตาม แต่ความเห็นจั่งใดมันก็ชี้ชัดไปอยู่แล้วว่า มันเป็นแบบนั้นจริงๆ ไงนะ เป็นตามคำสอนพุทธเจ้า เห็นตามพระพุทธเจ้าที่เพิ่นสอนมานะ เห็นตาม เรียกว่าเห็นตามนะ เห็นตามพระพุทธเจ้าที่เพิ่นสอนมาว่า เนี่ย มันเป็นอนัตตาเนี่ย อนิจจัง ทุกขัง อนัตตา อนัตตาคือบ่แม่นตัวตนนะ บ่มีเฮาอยู่ในนะ รูปนามขันธ์ห้านะ บ่มีเฮาอยู่ในรูปนามขันธ์ห้านี่นะ ขันธ์ห้านี่เป็นทุกข์ เป็นอนิจจัง เป็นของบ่เที่ยง โดยธรรมชาติของเขา อันนี้คือนะ ความเห็นนะ ที่เฮาเห็นนะ ชั้นของความเห็นจำเป็นมากๆ นะ จะต้องเข้าใจนะ แบบนี้นะ ถ้ามีทั้งเห็นว่าเป็นตัวเป็นตน แล้วก็ยึดมั่นถือมั่นเป็นตัวเป็นตนอยู่นะ การปฏิบัติธรรมมันก็จะบ่เป็นไปเพื่อละอุปาทานขันธ์ บ่เป็นไปเพื่อการดับทุกข์นะ มันจะเป็นเรื่องของตัวตน ตัวตนจะเป็นผู้ปฏิบัตินะ เฮาก็จะเป็นผู้ปฏิบัติ แล้วมันจะยากตรงที่ว่ามันคือบ่ได้นะ จะเฮ็ดแบบใดนะ สงสัยโน่นนี่นั่น เห็นบ่นะ จริงๆ แล้ว เมื่อเฮาเข้าใจแล้ว ความสงสัยมันจะบ่มี มันจะบ่ถามหรอกว่า จะปฏิบัติแบบใด แบบนี้ถูกหรือเปล่า เฮ็ดต่อไปจั่งใดนะ บ่มีเลย บ่มีคำถามอะนะ คันเฮาเข้าใจจริงๆ คำถามมันจะบ่มี จะต้องแบบใด จะต้องนั่งสมาธิแบบใด จะต้องสวดมนต์บทใด จะต้องเฮ็ดจั่งใด ต้อง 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 ต้องอะนะ อันนี้คือ เมื่อเฮามีคำถามขึ้นมาเนี่ยนะ เฮาอยากจะปฏิบัติ เฮาอยากพ้นทุกข์ แม่นบ่ เนี่ย มันจะตั้งคำถามแล้ว เฮาอยากพ้นทุกข์นะ ความเป็นเฮามันเกิดขึ้นมา แต่เฮาบ่เห็นไงว่า เนี่ย ตอนนี้มันกำลังหลงนะ หลงไปตั้งนะ ตั้งสิ่งที่ปรากฏนะ ให้เป็นตัวตน ให้เป็นเฮานี่แหละนะ ให้เป็นเฮา เฮาจะปฏิบัติ เฮาจะปฏิบัติ เฮาอยากพ้นทุกข์นะ อันนี้คือมันยังบ่เกิดสัมมาทิฏฐิ มันก็เลยจะเอาเฮามาปฏิบัติธรรม เพราะความเป็นจริงแล้ว มันบ่มีเฮานะ อยู่ในรูปนามขันธ์ห้า มันบ่มีผู้ใดปฏิบัติหยังเด้ เฮาลองดูดีๆ นะ จับสภาวะดีๆ มันบ่มีผู้ใดปฏิบัติหยังดอก บ่มีผู้ใดบรรลุอิหยังเลยอะนะ สิ่งปรากฏเขาปรากฏอยู่นี่นะ เขาบ่ได้เป็นหยังสักอย่างหนึ่งนะ เฮาจะให้เฮาไปปฏิบัติหยังอีกนะ เฮาบ่จำเป็นต้องไปปฏิบัติหยังไง การปฏิบัติมันเป็นเรื่องง่ายๆ ยังไง บ่ต้องเฮ็ดหยังอะนะ บ่ต้องเฮ็ดอิหยังเลยนะ บ่ต้องไปคิดว่า เอ้ย จะต้องแบบนั้น จะต้องแบบนี้นะ บ่ต้องเฮ็ดหยัง คือตัวปฏิบัติ คำว่าบ่ต้องเฮ็ดหยังนี่ มันก็สำคัญอีกนะ มันเฮ็ดให้คนแบบที่ยังบ่ได้สัมมาทิฏฐินะ เข้าใจว่านะ บ่ต้องบริหารจัดการ บ่ต้องเฮ็ดประโยชน์ บ่ต้องทำนะ สิ่งที่มันเป็นประโยชน์ต่อธาตุขันธ์อิหยังแบบนี้นะ มันกลายเป็นว่าคนนะ คนที่บ่เข้าใจจะเข้าใจผิดนะ ก็อาจจะมีพฤติกรรมในการกระทำที่มันเป็นไปนะ เพื่อกิเลสตัณหาอีกบัดนี้นะ เนี่ย มันเข้าใจยากเลยบางทีนะ คันเฮาบ่ได้สัมมาทิฏฐินี่ มันก็บางทีพูดแบบนี้ มันก็ส่อไปในทางที่เฮ็ดให้คนที่แบบ คนขี้เกียจขี้คร้าน คนเห็นแก่ตัว หรือคนที่บ่มีสติปัญญานะ มันถูกทางนี่ นี่คือจั่งหลวงพ่อเพิ่นมักบอกอยู่นะ บอกเฮาบอกว่า เนี่ยนะ สวดมนต์นะ มันก็บ่แม่นตัวปฏิบัตินะ เดินจงกรมบ่แม่นตัวปฏิบัติ นั่งสมาธิบ่แม่นตัวปฏิบัตินะ บางคนก็เลยบ่สนใจที่จะเฮ็ดแบบรูปแบบพจน์วัตรพวกนี้ เห็นบ่ แล้วทีนี้ไปเฮ็ดหยังวะทีนี้นะ ก็ไปเฮ็ดสิ่งที่มันสนองกิเลสตัณหาเฮา ไปเฮ็ดเรื่องที่มันบ่มีความจำเป็นนะ ไปเฮ็ดเรื่องที่มันเบียดเบียนตัวเองนะ มันบ่ได้ประโยชน์นะ ก็เลยกลายเป็นนะ ทำลายตัวเองนะ บางทีบ่รักษาแม้แต่ศีลนะ บางคนเนาะ บ่ฮู้ บ่รักษาศีลนะ ยังเบียดเบียนอยู่เหมือนเดิมอะ ศีลห้าก็ยังบ่ได้เลยอะนะ เพราะบ่เข้าใจไง นะ บ่เข้าใจสิ่งที่ครูบาอาจารย์สอนเนี่ย อย่าลืมนะว่า คันเฮานะ คันเฮาฟังแล้วเฮาเข้าใจผิด เฮาก็ไปเฮ็ดผิด แล้วมันก็ยิ่งหนักเลย เพิ่นบอกว่าปฏิบัติคือบ่ต้องเฮ็ดหยังนะ บ่แม่นว่าให้ละเมิดนะ ละเมิดนะ ทุกอย่างครับนะ ศีลก็บ่แม่นตัวปฏิบัติ เพิ่นบอกจั่งซี้บ่ การสมาทานศีลนี่ก็เป็นแค่รูปแบบนะ บางคนก็เลยแบบ ศีลก็บ่เอาบัดนี้นะ ศีลก็บ่เอา ศีลห้าก็บ่ได้บัดนี้ เฮ็ดจั่งใดบัดนี้นะ ศีลห้า ศีลแปดนะ ศีลใดก็บ่ เรียกว่าเบียดเบียนตัวเองพร้อม เนี่ย มันก็เฮ็ดให้เสียอยู่นะ ไอ้เรื่องนะ คำพูดคันฟังแล้ว คันคนใดแบบบ่ฉลาดแล้วมาฟัง มันก็เลยกลายเป็นว่านะ เฮ็ดให้มีโทษนะ นะ เฮ็ดให้มีโทษ เพราะว่าปัญญายังบ่มีไง มันก็เข้าใจไปผิดๆ ว่า โอ้ เฮ็ดหยังก็บ่มีตัวตนดอกนะ ฆ่าสัตว์ก็บ่มีเฮาฆ่า แม่นบ่ ลักขโมยนะ ก็แล้วแต่แล้วนะ เดี๋ยวมันก็นะ เดี๋ยวมันก็นะ ตายไปมันก็จบดอกนะ ลักแล้วก็แล้ว บ่มีผู้ใดฮู้ดอกเนี่ยนะ ประพฤติผิดอันในกามในหยัง ก็เฮ็ดไป บ่มีผู้ใดนั่นดอก นรกบ่มีจริงนะ บาปบุญบ่มีจริง สวรรค์บ่มีจริงดอก ชาติหน้าบ่มีจริง อิหยังเข้าใจแบบนะ แบบนั้น แม่นบ่ คือแล้วมันจะคิดไปให้เข้าทางกิเลสอะนะ นะ เข้าไปในทางที่แบบสนองตัณหาตัวเองได้ เนี่ย เพราะขอศีลห้าก็บ่ต้องไปเอาดอก กินเหล้า อยากกินก็กินไปโลด อยากซื้อเลขซื้อหวยก็ซื้อ อยากเฮ็ดอิหยังก็เฮ็ด เนี่ย แล้วอยากอิหยังที่มันมีความสุขก็หามาใส่ตัวเอง เนี่ย ก็คิดไปแบบนั้นนะ มันก็เลยกลายเป็นว่าสุดท้ายตัวเองก็ต้องมารับผิดชอบกรรมหรือการกระทำอะนะ การกระทำที่ตัวเองได้ลงมือทำลงไปนะ คือมันบ่พ้นกรรมไง เพราะว่าตัวตนที่มันนะ ตัวเอง ตัวเฮาเอง มันยังมีตัวตนยึดมั่นเป็นตัวเป็นตนอยู่นะ มันได้แค่ว่าบอกแค่เจ้าของว่า บ่เป็นหยัง บ่เป็นหยัง แม่นบ่ บ่เคยได้ฝึกนะ บ่เคยได้ฝึกละความ บ่ได้ฝึกละความอยากที่มันมีอยู่ในตัวตนนะ เฮ็ดอิหยังก็เฮ็ดด้วยตัวตนนะ แบบเป็นตัวเป็นตน สนองความอยากอยู่บ่เซานะ สุดท้ายก็เดือดร้อนนะ เพราะพฤติกรรมนะ การกระทำของตัวเอง แม่นบ่ นี่คือบ่เข้าใจแล้วมานะ มาเฮ็ด มาเฮ็ด มันก็เฮ็ดให้มันเกิดปัญหาเหมือนกันนะ นะ ถึงบอกว่าเฮ็ดจั่งใดนะ เรื่องบางเรื่องนี่นะ คำพูดนี่มันยากนะ ที่จะเฮ็ดให้คนเข้าใจได้นะ นะ คันเฮานะ มองจับสภาวะบ่ได้นะ มองบ่เห็นเนี่ย แล้วมันก็ยากอยู่ ตัวปฏิบัติเนี่ย มันละเอียดนะ นะ มันละเอียด เฮาบางทีนะ เฮาฟังแล้วเฮาคิดตาม แล้วมันบ่เห็นตามนะ นะ มันก็เลยกลายเป็นตรรกะนะ ตรรกะ พอเป็นตรรกะแล้ว ไอ้คิดนึกไป แล้วกิเลสมันเร็วนะ มันซ่อนนะ นะ มันรักษาตัวตนมันไว้เนี่ยนะ มันก็เลยเฮ็ดให้กลายเป็นว่าเอากิเลสนะ เป็นตัวนำนะ บ่แม่นว่าเอาสัมมาทิฏฐิเป็นตัวนำนะ จากที่จะได้ละกิเลส กลายเป็นว่าปฏิบัติไปตามกิเลสเลย ไหลไปตามกิเลสนะ บางคนก็เลย สุดท้ายก็เลยบ่ได้ปฏิบัติหยังเหมือนกันนะ บ่ได้ปฏิบัติเหมือนกันกับคนที่เขาปฏิบัตินั่นแหละ คนที่เขาปฏิบัติเขาก็บ่ได้ปฏิบัติหยังนะ คนที่บ่ได้สัมมาทิฏฐิก็บ่ได้ปฏิบัติหยังเหมือนกัน แต่ว่าผลเนี่ยมันจะแตกต่างกันนะ ผลมันแตกต่างกันก็คือว่า คนที่เขาปฏิบัติ คนที่เขารู้นะ เขาก็บ่ได้ปฏิบัติหยัง แต่ว่าบ่มีโทษ บ่มีภัยอิหยังนะ มีแต่ประโยชน์นะ บ่เบียดเบียน ศีลน่ะสมบูรณ์นะ มีอริยกันตศีลเกิดขึ้นมานะ เรื่องเบียดเบียนบ่มี แต่อีกคนหนึ่งสัมมาทิฏฐิบ่ได้ ข้อยก็บ่ปฏิบัติหยังคือกันนะ ศีลหยังข้อยก็บ่เอาคือกัน แต่เรื่องเบียดเบียนล่ะ โอ้โห นะ บ่รู้จะบรรยาย แม่นบ่ เบียดเบียนตน เบียดเบียนคนอื่นนะ บ่มีศีลห้าก็บ่ได้นะ สักข้อนะ เบียดเบียนทุกอย่าง จิตวิญญาณเนี่ย แล้วมันยังคิดเบียดเบียนอยู่นะ สัตว์เล็กสัตว์น้อยก็ยังนะ ก็ยังฆ่าเขาได้อยู่นะ จะว่าหยังแต่สัตว์เล็กสัตว์น้อย บางทีคนนำกันก็ยังทะเลาะกันด่ากันอยู่เนี่ยนะ เบียดเบียนกันน่ะ แล้วมันก็ควบคุมบ่ได้ เห็นบ่ นะ มันยากนะ จะบอกให้นะ เฮาเบิ่งมองนะ เว้าไม่ง่ายๆ แต่ว่าเวลาเฮาไปปฏิบัตินะ แค่ใจบ่ทะเลาะกันเนี่ยนะ มันก็เป็นเรื่องยากแล้วนะ การที่จะควบคุมตัวเองว่า อย่ามีเรื่องนะ อย่าทะเลาะกันนะ อยู่นำกันนะ แบบที่เข้าใจว่าอันไหนมันผิดนะ ก็แก้นะ อันไหนมันดีแล้วก็เฮ็ดต่อไปนะ อันนี้คือรับฟังอะนะ มีการรับฟังนะ รับพิจารณาความเห็นนะ อันไหนมันดีมันบ่ดี เนี่ย มันแค่เรื่องง่ายๆ นี่ มันก็ยังยากเลย ไอ้ตัวตนเนี่ย พอแต่ตัวเฮาเฮ็ดผิด มีคนมาติมาเว้า ไอ้เฮาก็ต่อต้านนะ ต่อต้าน บ่อยากรับฟังนะ บ่อยากพิจารณานะ เนี่ย เพราะว่าตัวปฏิบัติเฮามันบ่เกิดไง ปัญญาเฮาบ่มีอะนะ บางทีเราบอกว่า มันก็ยากที่จะนะ เข้าใจอยู่ ธรรมะมันละเอียดอ่อนนะ นะ จิตวิญญาณของเฮามันหยาบนะ มันหยาบ ไอ้เฮาก็เคยเป็นมาก่อนก็ฮู้อยู่ดอกนะ ตัวครูบาเองก็บ่ใช่ว่าเฮาจะบ่เคยนะ หลายๆ อย่างนะ เฮาผ่าน แม่นบ่ ศีลห้าเฮาก็บ่เคยรักษากันนะ บ่มีคือกันนะ นะ เคย ศีลห้านะ เรื่องฆ่าสัตว์ก็เบอร์หนึ่งอะนะ ฆ่าหยังบ่เคยฆ่านะ ฆ่าปลา จับหักคอปลานะ จับมา เอาปลาข่อนะ ก็จับหักคอ แม่นบ่ จับหักคอ คันปลาดุกก็เอามีดทุบหัวมัน แม่นบ่ ปลาเข็ง เอาไม้แทงท้องมัน เอาเสียบ เสียบ เสียบ เขาเรียกว่าจามนะ จามปลาเข็งเนาะ จามปลาเข็ง เอาไปย่าง แล้วก็ฆ่าแม่ เพชฌฆาตนะ ฆ่าหยัง ฆ่าไก่ ฆ่าไก่จับมาได้ก็เอาปีกมาขัดกัน หลกขนคอ เอามีดปาด จวด เลือดไหลนะ ฆ่าเป็ดนะ ก็คือกันนะ คนมีวิธีแบบใดล่ะ หลกขนคอปาดนะ ปาดคอก็ได้ หรือสิฟันไอ้ศพมันนะ มันจะมีปาก มันปากพิษ เอิ้นว่าหยัง ศพเป็ดนั่นแหละนะ ภาษาไทยเอิ้นว่าหยังไงล่ะนะ ภาษาลาวเอิ้นศพเป็ดไง นั่นนะ ก็ไปฟันศพมัน ตึ๊ด เลือดมันก็จะไหลออกมานะ ขัดปีก เอาห้อยต้น เอาห้อยต้นไว้ ในเลือดมันไหลออกนะ พอเลือดมันไหลออกเบิด ก็ไปค้อนเมาะหัวมันก็ตาย แม่นบ่ นะ ฆ่าเป็ด ครูบาเคยเอาปาดคอแล้วก็นะ เอาเลือดออกแล้วก็เอาไปซุบ เอาไปวางไว้นะ ใต้เฮือนซานนะ แต่ก่อนเป็นเฮือนซานนะ มันบ่ตาย บ่ได้เอาค้อนเมาะหัวมันนะ ต้มน้ำร้อนแล้วกลับมา เป็ดลักหนีลงไปกิน ลงไปกินข้าวเปลือก อยากไปกินเหยื่อนำหมู่พุ้นน่ะนะ บ่ตาย นำไปจับมา มาฆ่าต่ออีกนะ อันเนี้ยฆ่าสัตว์นี่ ฆ่าหยังบ่ฆ่า ฆ่าหนู ฆ่าปู ฆ่าปลา ฆ่านก โอ้ ฆ่าสารพัดนะ คันแม่นเอาชีวิตไปแลกชีวิตนี่มันตายนับเทื่อบ่ได้พุ้นละนะ มันฆ่ามาหลายไงนะ คันจะนับเรื่องของการฆ่านะ เรื่องของการลักขโมยล่ะนะ ก็มีคือกันนะ ขนาดลักขโมยอันนั้น เงินพ่อเงินแม่ก็ยังเคยได้ลอยเอานะ ก็บ่เอาหลายนะ บ่แม่นแบบเป็นลักนะ เป็นลักอันนั้นอันนี้ นำไร่นำสวนนะ บางทีก็ไปหา นี่แหละครอบความที่มันบ่ฉลาดไง มันก็ไปหานะ อันใดนะ ลักบักม่วง ลักอันนั้นอันนี้นะ พากันไปลัก ลักไก่ เขาก็ยังไปหาลักเลย ตอนเป็นโยมนะ เป็นวัยรุ่นเด็กน้อยนะ บ่มี เรียกว่ามันบ่มีความคิดนะ มันบ่มีความคิด บ่รู้จักว่าเขาสิจับ นั่นยังพากันไปเป็นหมู่เป็นแก๊ง ก็ไปหาลักเอาไก่เนี่ย หมู่พาไปก็ไป ไปโจมเอาไก่ ขนาดไก่ ยังไก่เขาเจ้าออกไข่อะนะ มันอยู่ในฮังมันน่ะ มันนอนกกไข่อยู่นะ ก็ไปจับมา พากันเอามาต้มกินจั่งซี้ ขี้ขโมยก็เฮ็ดมาแล้ว แม่นบ่ เรื่องประพฤติผิดในกาม มันก็มีอยู่หั่นแหละนะ มันก็มีไปกินไปเที่ยวไปเล่นนะ คนคันเฮาบ่ฉลาด มันก็ผิดศีลแบบทุกข้อนะ เรื่องโกหกก็เกิดขึ้นมันเท่านี้ แม่นบ่ มีลูกมีเมียอยู่ อยากไปเที่ยวก็ต้องตั๋วนะ แม่นบ่ มันก็ผิดนะ ผิดศีล เรื่องผิดศีลข้อห้านี่มันก็บ่เหลืออยู่แล้วล่ะนะ เรื่อง อย่างกินเหล้ากินยา การพนัน การนั่น ก็แสดงว่าเบิดชั่ว จั่งมาโฮมอยู่ มาโฮมอยู่นี่ แม่นบ่ซั่น มันก็มีความชั่วมันนะ เพราะว่าเฮาเกิดมาโง่ไง เฮาบ่ได้เกิดมาฉลาด กิเลสมันก็หนา แล้วพอกิเลสมันหนา การปฏิบัติธรรมมันก็ยากอีหลีนะ ถึงว่ามันก็แล้วแต่จริตคน บางคนเพิ่นเกิดมา ศีลห้ามันก็สมบูรณ์มาแต่น้อยๆ นะ บ่เฮ็ดบาปเฮ็ดกรรม บ่มีเรื่องเบียดเบียนอิหยังนะ มันก็สมเพิ่นปฏิบัติได้หั้นแหละ ในเฮานั่นก็เฮ็ดยาก ก็เพราะว่าเฮามัน เรียกว่าคุณธรรมเฮามันอ่อนน่ะ สติปัญญาเฮามันน้อยนะ ให้ละ บางคนนี่ขนาดมาอยู่วัดนะ ยังอยากจะ ยังบ่ได้เลย มันบ่ยอมอยากจะละไอ้เฮามาอยู่วัดนี่ เฮายังตั้งใจนี่ว่า เฮาชั่วแล้ว เฮานะ มันดัดสันดานเหมือนกันนะ มันคือชั่วแท้จั่งซี้ ตั้งใจไง คือชั่วแท้ เฮาดัดสันดานมัน ให้มัน มันสิชั่ว มันสิอยากเฮ็ดชั่วอยู่คือเก่า ก็นะ ให้มันตาย ก็บอกมันติล่ะ แม่นบ่ คันซั่นสิว่ามาฝึก แม่นบ่ มันจะมีพลังส่ำใดล่ะ แต่ละคนนะนี่ บางคนมีพลัง พลังมันบ่เพียงพอไงนะ การที่จะดัดสันดานตัวเอง บางทีมันก็ยากอยู่นะ มันคือความเคยชินนะ แล้วยิ่งช่องทาง คันแม่นมาบวชเป็นพระ มันอาจสิบ่ได้ มันอาจสิเฮ็ดหยังบ่ได้คือกันนะ มันก็ยากอยู่นะ อุบายวิธีมันก็เลยต้องมีหลากหลายไง นะ เฮาเป็นคนแบบนี้ เฮาจะใช้อุบายใดวะ ดัดสันดานเจ้าของ เข้ามาอยู่ในรูปแบบแบบนี้ มันก็ยังเรียกว่าตีกรอบไว้ไงนะ ผู้อื่นบ่มาตีกรอบเฮา แต่สังคมมันก็ตีกรอบเฮาไว้นะ รูปแบบเนี่ยมันตีกรอบเฮาไว้ มันก็ซ่อยกระตุ้นเฮานะ ไอ้สื่อเนี่ย ครูบาถึงว่า ใช่ การบวชนะ บ่แม่นตัวปฏิบัติก็จริงอยู่นะ การบวชนะ บ่แม่นว่าบ่บวชมันก็ปฏิบัติได้ก็จริง แต่อย่าลืมนะว่า คนที่บ่มาบวชเนี่ย การปฏิบัติกับคนบวชเนี่ยมันจะแตกต่างกันอยู่ เพราะว่ากรอบหรือรูปแบบเนี่ยนะ มันขีดเส้นไว้เลยว่า เนี่ย คุณจะออกไปจากนี่เนี่ย มันคือนะ บ่ได้แล้ว อย่างโยมปฏิบัติเนี่ยนะ ขอบเขตมันกว้างกว่าพระหลายนะ โยมอยากกินเหล้ายังกินได้บ่ กินได้ พระไปกินเหล้าล่ะ บ่ได้นะ โยมอยากไปหาเลาะไปหาเที่ยวนะ นั่นตรงนั้นตรงนี้ได้บ่ ได้ บางคนเขาบอกว่า ถ้าปฏิบัติธรรมนี่ยังไปเที่ยวนะ ร้านคาราโอเกะได้บ่ ยังไปนั่งถาม เอา มันก็ได้อยู่หั่นแหล้ว เจ้าเป็นโยมนะ เจ้าบ่ได้ไปเบียดเบียนเขา แต่ว่ามันดีบ่ล่ะ มันผิดศีลบ่ล่ะ มันก็ผิดอยู่ มันก็ผิดอยู่หั่นแหล้ว แล้วมันควรอยู่บ่ล่ะ ก็บ่ควรนะ แต่ว่าอดบ่ได้ จะปฏิบัติแบบสบายๆ เพิ่นว่า มันก็สบายตามกิเลสไง ถามว่ามันสิได้นิพพานอยู่บ่ แล้วโลด คือมันได้นิพพานนะ แล้วโลดนะโยมนะ โอกาสนะ เปอร์เซ็นต์มันหน่อย แต่ขนาดคนที่เป็นโสดาบันแล้วเห็นอยู่ ยังนางวิสาขา มันก็ยังบ่ได้เลย ขนาดจะว่าหยัง แต่เฮาเป็นพระแท้ๆ ขอบเขตมันแฮ่งจำกัดเนี่ย มันก็ยังยากส่ำนี้ เจ้าคิดว่าโยมเฮ็ดง่ายๆ สบายๆ มันจะนะ มันจะพ้นทุกข์ได้ มันจะละตัวตนได้นะ อย่าไปคิดว่ามันจะง่ายขนาดนั้นนะ ไอ้กิเลสเฮา แนวไอ้ เรียกว่าตัวยั่วนะ สื่อยั่วนะ มันมีสิ่งยั่วนะ มีสิ่งยั่วแล้วมันก็ขอบเขตมันหน่อยแม่นบ่ คือขอบเขตคือหมายถึงศีลน่ะ ศีลของเจ้ามีแค่ห้าข้อ ห้าข้อเจ้ายังรักษาบ่ได้เลยนะ ห้าข้อเจ้ายังรักษาบ่ได้เลย ยังละเมิดอยู่เรื่อยนะ จิตวิญญาณเจ้ากว่าจะรักษาศีลห้าข้อได้นี่ กว่าจะแบบมันเป็นปกติเอง โดยที่บ่ต้องแบบว่ามาสมาทานเอา มาคุมรักษาเอานะ มันยังเฮ็ดยากนะ จะเฮ็ดให้มันมีศีลห้าเป็นปกตินี่ มันก็ยังยากเลยนะ นะ อย่าคิดว่าศีลห้าที่มันจะเป็นปกติได้นี่นะ แต่ละคนเนี่ยจะเฮ็ดได้นะ นะ คนที่เฮ็ดศีลห้าให้ตัวเอง มีศีลห้าเป็นปกติได้นี่ บ่แม่นธรรมดา จะบอกให้ คนนั้นนะ เขาจะอยู่อย่างมีความสุข เชื่อบ่ นะ คนที่บ่ละเมิดศีลห้านี่ รับรองเลยว่าเขาจะอยู่อย่างมีความสุขนะ ศีลจะเฮ็ดให้เขามีความสุข มันบ่แปลกดอกที่เพิ่นว่า สีเลนะ สุคะติง ยันติ นะ นำความสุขมาให้นะ มันบ่ผิดเลยนะ ลองละเมิดศีลดูสักข้อหนึ่งเนี่ยนะ ข้อใดก็ได้นะ เอาข้อห้าก็ได้ มันละเมิดง่ายเนี่ย เอานะ เจ้าไปติดการพนัน หรือไปติดยาเสพติด ติดเหล้า ติดยานี่ มันจะพ่วงอิหยังมาสารพัด ติดการพนันนี่ เจ้าอาจจะเสียทุกอย่างนะ อาจจะบ่เหลือฮอดนะ เสื้อผ้าให้ตัวเองใส่ก็ได้ แม่นบ่ จะว่าหยังแต่เฮือนนะ เฮือนก็สิบ่มีอยู่ อู่บ่มีผูกให้ลูกให้หลานนอนนะ บ่มีเหลือหยัง นั่นว่าผีพนันเข้าสิงเนี่ย ไฟไหม้มันก็ยังนะ เหลือดิน แม่นบ่ อันนี้ยังผีพนันเข้าสิงนะ บ่เหลือนะ มีแต่เสื้อนะ พอได้นุ่งนะ บ่เหลือหยังดอกนะ คันติดเหล้า ติดยา ติดยาเสพติด เดี๋ยวก็ไปติดคุกติดตารางอีกนะ มันก็เสียไงนะ หรือจะผิดศีลข้อใดอีกนะ ที่มันหนักๆ ข้อสามบ่ ข้อสาม เขาก็ถือว่ามันหนักนะ ก็เจ้าลองมีเงินมีทองนะ ผัวเมียบางคู่แม่นบ่นะ พอมีเงินมีทอง เอาแล้ว ผิดศีลข้อสามนะ ไปลอยมีกิ๊กมีชู้นะ อยากได้ผัวเพิ่ม อยากได้เมียเพิ่ม หยังก็ว่ากันไปนะ สุดท้ายเงินทองหามาได้ กำลังสิไปได้ดี นั่นก็วุ่นวายนะ ครอบครัวก็วุ่นวายนะ มันผิดนะ เดี๋ยวก็มันก็เกิดการโกหกกัน เกิดการลักการขโมยกันในบัดนี้นะ มันผิดศีลแล้ว มันก็คือศีลห้านี่ มันคลุกคลีกันไปหมดนะ พอผิดอันหนึ่งแล้วมันก็ดึงนะ ดึงกันผิดไปนำกันนะ การโกหก การตั๋ว คำเว้า คำพูด มันก็ผิดไปนำกันนะ ลักขโมยก็เกิดขึ้นนะ ในเฮือนในซานนะ ผิดข้อใดข้อหนึ่งเรียกว่านะ พ่วงกันไปหมดนะ ก็จะมีตีมีฆ่ากันในบัดนี้ มีดุมีด่ากันนะ ก็ผิดข้อหนึ่งไปอีกบัดนี้ โอ้ สารพัด แม่นบ่ นี่คือเรียกว่ามันรักษายากไงนะ คันผิดศีลปุ๊บ ความสุขก็บ่เกิดละนะ บ่นำ บ่มีความสุขดอก ครอบครัวที่บ่มีศีลนะ ว่าครอบครัวใด มันก็มีเรื่องเว้าให้กัน ด่ากัน ฮ้ายกัน จ่มกันนะ เดี๋ยวก็โน่นนี่นั่นนะ แต่ถ้าคนทุกคนนะ อยู่ในบ้านนะ เขามีศีลนะ ความสุขมันก็เกิด แต่มันยากไงนะ แค่ความเข้าใจเรื่องของศีลหนึ่ง เขายังบ่มีเลยนะ ให้มาสมาทานศีลหนึ่ง เขาก็ว่าเขารักษาบ่ได้ เห็นบ่ แม้แต่คนมาวัดก็ยังศีลห้ายังบ่อยากสมาทานนะ บ่ต้องไปเว้าให้เขาดอก ไอ้เฮาก็เคยเป็นโยมมาก็ฮู้ดีว่ามันรักษาบ่ได้นะ รักษาบ่ได้ รักษาได้ยาก ถามว่าพอมีคุณธรรม ศีลธรรมบ่ อยู่ใน กลัวกฎหมายบ่ มันก็กลัวกฎหมายอยู่ไงนะ ถ้าบ่มีกฎหมายนะ ศีลนี่เอาบ่อยู่นะ ถ้าศีลเอาอยู่นะ บ่มีกฎหมายเกิดขึ้นมาดอก ถ้าทุกคนน่ะสมาทานศีลห้า แล้วก็รักษาได้หมดนะ กฎหมายบ้านเมืองบ่ต้องมี บ่ต้องไปหารัฐธรรมนอกมนูญอิหยังมาดอกนะ บ่ต้องไปยุ่งยากกับกฎหมายข้อนั้นข้อนี้ เอามาเฮ็ดให้มันยุ่งยาก ไปตั้งศาล ตั้งตุลาการนะ มาตัดสินผู้นั้นผู้นี้ว่าถูกผิดจั่งซั้นจั่งซี้เด้อเจ้านะ ต้องมีขึ้นศาลนะ มาไกล่เกลี่ย มาเอาให้ความยุติธรรมแม่นบ่ มันคันศีลห้ามันสมบูรณ์ มันยุติธรรมแล้วไง มันมีธรรมะแล้วนะ คนเฮามีศีลห้าสมบูรณ์นะ แต่มันเฮ็ดได้ยากไง ยิ่งซุมื้อนี้นะ เบิ่งนะ เบิ่งผู้ใดก็ โอ้ย เรื่องของศีลนี่บ่ต้องพูดถึงนะ ว่าเฒ่าว่าหนุ่มนะ มันรักษาบ่ได้ แล้วก็บ่ได้ไปว่าให้ดอก มันก็แล้วแต่ไง มันเป็นเรื่อง มันเป็นสิทธิของเฮาไงนะ เฮาจะรักษานะ ก็รักษา บ่อยากรักษาก็เป็นเรื่องของเฮา มันเป็นการนะ รักษาตัวเองไง เจ้าบ่รักษาก็เดือดร้อนตัวเจ้า แม่นบ่ แต่ว่าคนอยู่นำมันก็อาจจะกลายเป็นภาระคนอยู่นำไปนำในบัดนี้ เดือดร้อน มันก็คือเดือดร้อนกันไปนำนะ สมมุติว่าอยู่ในเฮือนนะ เจ้าเป็นคนบ่มีศีลมีธรรม คนในเฮือนก็วุ่นวายไปนำนะ เฮ็ดให้เกิดปัญหาอยู่ในบ้านนะ ก็เพราะว่าขาดศีลธรรมนะ อยู่ในหมู่บ้านนะ เจ้าเฮ็ดขาดศีลธรรม คุณธรรม เจ้าก็เบียดเบียนคนอื่นอีก คนในหมู่บ้านอีก สุดท้ายก็เลยมีกฎหมายออกมาไงนะ เพราะว่ามันควบคุมตัวเองบ่ได้ มันอยู่ในศีลนะ มันก็เลยเอามาควบคุม เอากฎหมายออกมาควบคุม เนี่ย มันเป็นปัญหาไงนะ ยิ่งนับมื้อกฎหมายมันก็เพิ่มขึ้น เพิ่มขึ้น เป็นหยังกฎหมายมันคือบ่อยู่ส่ำเก่า มันคือมีมาเรื่อยๆ นะ รัฐธรรมนูญมันยังคือต้องแก้อยู่บ่เซานะ ก็เพราะว่านี่แหละนะ เรื่องกิเลสมันนะ เพิ่มขึ้นหลายอยู่เนี่ย อยู่บ่เซาคือกันนะ บ่เลิกบ่แล้ว บ่เบิดจักเทื่อ เนี่ย มันยุ่งยากอยู่นะ คนน่ะนะ จะให้มันอยู่เย็นเป็นสุขอะ ยิ่งไกลห่างนะว่า ต่อไปคนเฮาห่างจากศีลธรรมไปเรื่อยๆ นะ ความวุ่นวายนะ ของสังคมมันก็เกิดขึ้นเรื่อยๆ นะ จักผู้ใด คือบ่รู้อะ มันไว้ใจกันบ่ได้อะนะ ผัวกับเมียนอนนำกันยังไว้ใจกันบ่ได้ คิดเบิ่งเอานะ ลูกเต้าซุมื้อนี้ คิดว่าจะนะ พึ่งพาอาศัยนะ จักไว้ใจได้ส่ำใด แม่นบ่ ผัวเมียเป็นจั่งใดนะ ขนาดเงินในบัญชีนะ ยังต้องได้เปิดบัญชีก็ต้องได้เอาแบ่งกันน่ะ บัญชีข้อย บัญชีเจ้านะ หามาแล้วก็นะ หรือจะต้องเอามาเปิดบัญชีร่วมกันอีก แม่นบ่นะ มันบ่ได้ไว้ใจกันไงนะ หาความไว้เนื้อเชื่อใจกันบ่ได้นะ ลูกเต้า ลูกหลาน ญาติพี่น้องนะ ไว้ใจกันบ่ได้นะ มันพร้อมกิเลสน่ะ มันพร้อมที่จะทำงานอยู่ตลอดเวลานะ แล้วแต่ละคนมันเป็นจั่งใด ละกิเลสบ่ บ่มี แม่นบ่นะ ชวนมาศึกษาธรรมะละกิเลส บางคนบอก มันบ่แม่นเรื่องของเฮา เพิ่นว่า เป็นเรื่องของพระ ว่าซั่น เพิ่นว่านะ คันละกิเลสปานนั้นก็หนีไปบวช เห็นบ่ บ่เอาดอกนะ ก็เลยอยู่แบบวุ่นวายไงนะ ก็ไปบังคับเขาเจ้าบ่ได้ เขาก็บ่ได้คิดไปบังคับหรอกนะ เรื่องส่วนตัว เรื่องของสัตว์โลก บางทีเฮาก็บ่นะ คือเฮาเข้าใจไงนะ คันเฮานะ ผ่านตรงนั้นมา มันก็จะฮู้ไงว่า นะ ชีวิตของแต่ละคนก็ผ่านมา แล้วผู้ใดจะมาเจอคำสอนพระพุทธเจ้าเนี่ยนะ มันหายากนะ ต่อให้เจ้าทุกข์มาเท่าใดแล้วนะ คันบ่ได้มาฟังเทศน์ มาฟังคำสอนเนี่ย พระพุทธเจ้านี่นะ เจ้าจะทุกข์ฮอดมื้อตาย ฮู้บ่นะ คนบางคนเนี่ย บ่เคยได้ยินได้ฟังนะ ธรรมะ แม่นจะเกี่ยวข้องกับวัดวาศาสนา เข้าวัดมาหลายโดนหลายปี แต่เขาบ่เคยได้ยินนะ ยิ่งธรรมะที่แบบหลวงพ่อเทศน์นี่นะ บางคนบ่เคยได้ยินนะ บ่เคยได้ยินได้ฟัง ไปวัดมันก็มีแต่ว่า มาสร้างอันนั้นซอยแหน่ มาสร้างอันนี้ซอยแหน่ เอาบุญนะ มาเฮ็ดเอาบุญนะ มีอยู่ส่ำนั้นไง พาสมาทานศีล ถวายทาน แล้วก็แจกซองผ้าป่านะ บ่มีอิหยัง มันบ่มีหยังดอก บ่มีดอก มันจะมาชวนว่านะ มาปฏิบัติธรรม มาฝึกจิตเนี่ย ให้มันบ่ยึดมั่นถือมั่น ให้มันละอุปาทานขันธ์ ละความเป็นตัวตนนะ อย่ามีเฮานะ ที่คณะเนี่ยนะ บริหารธาตุขันธ์ ดูแลธาตุขันธ์ สงเคราะห์ธาตุขันธ์ไปนะ เนี่ย อยู่แบบบ่ต้องมีแรงกดดันนะ อยู่แบบบ่ต้องเบียดเบียนกันนะ บ่ต้องเว้าเรื่องกฐินผ้าป่าก็ได้นะ เรื่องกฐินผ้าป่า เรื่องปัจจัยเครื่องอาศัยนี่ เอาไว้ทีหลังก็ได้นะ พอเฮาเข้าใจธรรมะแล้ว คันเฮามี เฮาก็จั่งมาบริหารจัดการว่า จะสร้างอันนี้บ่ เฮ็ดอันนี้บ่ อันนี้สร้างไว้ มันเป็นประโยชน์จั่งซั้นจั่งซี้ ก็จั่งมาคุยกันนะ แต่ว่าสิ่งแรกที่จะคุยกันก็คือว่า คุยกันเรื่องที่ว่า จะมีชีวิตอยู่จั่งใดมันจั่งจะบ่ทุกข์นะ จะเฮ็ด จะลงมือปฏิบัติหยังก็ตามนะ เฮ็ดหยังก็ตาม กิจกรรมหยังก็ตามนะ เพื่อเป็นไปเพื่อการนะ สงเคราะห์ก้อนทุกข์ ดูแลก้อนทุกข์นะ เฮ็ดแล้วมันจั่งใดมันจั่งจะบ่ทุกข์ จั่งจะบ่มีแรงกดดันนะ ให้ทุกคนบ่มีแรงกดดัน อยู่นำกันแบบที่ว่ามันสบายๆ นะ คุยกันได้นะ บอกกันได้ เว้ากันได้ อยู่นำกันแล้วก็แบบง่ายๆ นะ สบายๆ ไง บ่ต้องมี บ่ต้องไปกดดันกันว่า เฮ้ย ต้องเฮ็ดนะ อันนี้บ่เฮ็ดบ่ได้ ต้องสร้างนะ อันนี้ต้องสร้าง อันนี้ต้องไปหามาเด้ ต้อง คือเรียกว่ากดดันกันนะ แม้แต่เรื่องเล็กๆ น้อยๆ คือกันนะ เรื่องกิน เรื่องอยาก เรื่องง่ายๆ เฮ็ดบ่ดี กินบ่แซ่บ บ่นจ่มด่าอย่างนี้นะ บ่ต้องให้มันมีแรงกดดันไง นะ มีหยังแล้วก็จบๆ ไป กินแล้วก็แล้วไป อยู่ก็อยู่ไป เฮ็ดนะ คันมันมีอิหยังดีๆ ก็ให้มันได้ดีๆ ก็บ่เป็นหยังไง ได้อยู่ดีกินดีก็เป็นเรื่องปกติ ก็บ่ได้ว่าหยังนะ มี แล้วก็หามาได้แบบที่บ่เบียดเบียนนะ แต่อยู่ให้ก้อนทุกข์มันอยู่แบบสงบๆ นะ บ่มีอิหยังที่ต้องกดดันหยัง ใช้ชีวิตแบบสงบๆ สบายๆ นะ อยู่อีกบ่โดนก็ตาย เห็นบ่ เขาจะหามไปเผาทิ้งแบบนี้ แล้วก็บ่เบียดเบียนกันนะ มีแต่สงเคราะห์กัน บ่เบียดเบียนไผอะ เขาเรียกว่าอยู่อย่างคนที่มีสติปัญญานะ ฉลาด รู้เห็นนะ เห็นธรรมะ เห็นความจริงนะ รู้จักนะ รูปนามขันธ์ห้าตามเป็นจริง เข้าใจธรรมชาติที่มันบ่เป็นตัวเป็นตนน่ะนะ ความเข้าใจเรียกว่าสัมมาทิฏฐินะ มีสัมมาทิฏฐิ อยู่แบบคนที่ได้สัมมาทิฏฐิ อยู่แบบคนที่กำลังน้อมใจนะ ละตัวตน ละอุปาทานขันธ์น่ะนะ บางคนบ่เคยได้ยินได้ฟังเองนะ ตัวครูบาเองก็บ่เคยได้ยินได้ฟังเนาะนะ ฟังก็บ่เข้าใจพร้อมนะ มาฟังก็ต้องใช้เวลา มันก็ยากเลย ขนาดได้ยินได้ฟังก็ยังบ่อยากจะเข้าใจนะ แล้วยิ่งคนส่วนมากอะ คนส่วนมากเลยนะ บ่ค่อยได้ยินได้ฟังอะ มีคนนะ น้อยมากที่จะได้ฟังเรื่องเนี่ย การละอุปาทานขันธ์ ละตัวตน ถึงจะมีครูบาอาจารย์ที่เพิ่นปฏิบัติก็จริงอยู่ คนที่เข้าไปปฏิบัติน่ะนะ บางวัดน่ะ เพิ่นก็บ่ค่อยได้เทศน์เรื่องนี้นะ มันจะมีหน่อยอะนะ วัดที่เพิ่นชวนนะ ชวนละตัวตน แล้วคนที่ไปก็บ่อยากจะฟังพร้อมนะ มีแต่จะไปทำบุญแล้วก็หนีนะ จะไปปฏิบัติธรรมแบบตั้งใจฟังแล้วพิจารณาให้มันเห็นตามเป็นจริงนั้นหน่อย หรือว่าคนก็มาแค่ว่ามาเอารูปแบบซื่อๆ นะ มาบวช 5 มื้อ 7 มื้อ 10 มื้อ หรือมาบวชพรรษาหนึ่งอย่างนี้ ก็มาเอาแค่รูปแบบนะ บวชเอาบุญนะ บ่ได้มาสนใจที่จะพิจารณาความจริง ยกตัวอย่างตัวครูบาเองนะ ครูบาคิดว่ามาบวชเอาบุญนะ บวชหยังไปนะ มันก็บ่ได้พิจารณาความจริง สุดท้ายมันก็บ่ได้ผลที่ควรที่จะได้ไงนะ ก็ยังโง่ ยังเบียดเบียนตัวเอง ยังเบียดเบียนคนอื่น ก็ยังหาเรื่อง ก็ยังเป็นทุกข์อยู่คือเก่านะ มันยากไง ถึงว่าเข้าใจยาก เฮ็ดจั่งใดนะ จั่งจะเข้าใจได้ ต้องใช้ความพยายามนะ ใช้ความพยายาม ถึงว่าบางคนมานี่นะ บ่อดทนเอา ว่ามีแต่อยาก พอมาอยู่เนี่ยก็นะ ทั้งๆ ที่บางคนน่ะบ่มีภาระอิหยังดอกนะ บ่มีภาระหน้าที่อิหยังดอก อยู่วัดศึกษาธรรมะได้สบายๆ แต่เขาก็บ่เอา กิเลสมันบอกว่านะ ไปหาเหยื่อ ไปหาเหยื่อนะ ไปหาเหยื่อดีกว่า แม่นบ่นะ มันยากนะ บ่แม่นว่ากิเลสมันสิปล่อยง่ายๆ นะ มันชวนให้ไปหาเหยื่อ แต่เฮาเข้าใจไง เฮาบ่ไปขัดคนนะ บ่ไปแทรกแซงนะ เข้าใจว่าแต่ละคนเขามีธรรมชาติของไผของมัน ก็ตามนะ ตามที่สบายใจไงนะ บ่แทรกแซงกัน ก็แค่มาเล่าให้ฟังซื่อๆ นะ ว่าจะอยู่แบบใด เฮ็ดแบบใดนะ ใช้ชีวิตแบบใด มันจั่งจะบ่ทุกข์ไง ก็เว้าให้กันฟังนะ เรียกว่ามาปรารภให้ฟังนะ มื้อนี้ก็เห็นสมควรแก่เวลาเนาะนะ มื้อนี้วันที่ 28 มกราคม 2569 นะ ขออนุโมทนาสาธุกับญาติโยมสาธุชนทุกคนทุกท่าน ที่มีศรัทธาตั้งใจศึกษาเรียนรู้ประพฤติปฏิบัติตามพระสัทธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอให้เฮาทั้งหลายจงเกิดสติสมาธิปัญญา เพื่อนำพาเฮาทั้งหลายพ้นจากทุกข์ พ้นจากกิเลสได้ด้วยกันทุกท่านทุกคนเทอญ สาธุ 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 อนุโมทามิ ขณะนี้เวลา 11 นาฬิกา ที่นี่สถานีวิทยุเสียงธรรมพุทธสมาคมอำเภอพังโคน FM 104.25 เมกะเฮิรตซ์ ทำการทดลองออกอากาศกิจการวิทยุกระจายเสียงประเภทบริการชุมชน ณ วัดป่าบ้านสร้างขุย อำเภอพังโคน จังหวัดสกลนคร สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และการเผยแผ่พระพุทธศาสนา ท่านผู้ฟังสามารถแจ้งผลการรับฟัง แสดงความคิดเห็น และสนทนากับผู้ดำเนินรายการได้ที่ 042 734 457 ขอบพระคุณ และขออนุโมทนาบุญกับญาติธรรมทุกท่านที่สนับสนุน และมีส่วนร่วมในทุกช่วงรายการมา ณ โอกาสนี้ บริสุทธิ์พุทธแท้ FM 104.25 เมกะเฮิรตซ์ ที่นี่ไม่มีเรื่องอย่างนี้ ดูหมอ ต่อดวงชะตา บอกใบ้ให้หวย สะเดาะเคราะห์ ทำเสน่ห์ หมอวิเศษ แจกเครื่องรางของขลัง แต่ที่นี่มีแต่สอนให้เว้นจากความชั่ว ทำความดี ทำใจให้ผ่องใส ตามหลักพุทธธรรมคำสอน คือศีล สมาธิ และปัญญา อันเป็นหนทางนำชีวิตให้สงบเย็น และดับทุกข์ได้โดยสิ้นเชิง 104.25 สื่อสีขาวของชาวพุทธ บริสุทธิ์ผ่องใสในคำสอน เผยแผ่ธรรมนำสุขสถาพร ปวงนิกร